రాజశేఖర్ మహాపాత్రం తమ్ముడు వంటి శరణమై వందరికి మెరుగైన పొడిచి రాజు రాజు డాక్టర్ గారు కల్లి వంటే కల్లి నా తమ్ముడు వంటి శరణమై మిసికి పుల్లి చదువుడు వందలకు కలిసి నాకు చెప్పినారా రాజుని మెరుగిన పని ఎటు మొదలైంది నా తమ్ముడు శరణమై వందరికి మెరుగిన పొడిచి ఉంటే రాజు మంచి మనసు లేదా మీకు అర్థం కాలేదా మీరు డాక్టర్ ఉన్నావా మీకు బుద్ధి లేదా Kuatik tapi dokter di sini bayu nih, dokter kau sudah
గారు ಸುತ್ತಕ್ಕೂ ಐತೇನೆ ಅಮ್ಮಕ್ಕೂ ಕೈಬೇಕು ಮಗಲಿ ಅಮ್ಮಕ್ಕಲ್ಲ ಕೊಡಿಯಾಟ ಕಾಲ್ಕೊಂಡ್ರೆ అమ్మకు సౌండ్ ముందుకు పిస్తోల్ చూడగలరా మస్సుల కట్టడానికి మా అమ్మ ముందుకు వట్టిగాలేరా మా అమ్మకి కొడికి సుడిసట్టుకి మొరగలారే మా నాన్నకి గొప్ప ఇక్కడికి ఏమో తొట్టి చూపిదోలారే ముందుకు అవుతున్న పిస్తోల్ చూడగారా ఈ మస్సుల కట్టలే మా నాన్న ఉంటే కూడా వట్టిగాలేరా 나나 쑥쑥 뭐 엄마 쑥쑥 이게 이 정도고 모르고 올라가 주화를 police로 비시 거리 발라니 야 보라는 거네 police 마사고 파티 밖에 말해 들어가요 뭐네 어떻게 만드냐 가와리 우르샤라 그미나 레디 완다 저리셔군다 누구다그래 한소리오리 이렇게 거우소리래 안마 언제가 가라 ఇప్పుడు నా పేరు రాజశేఖర్ మహాపాత్ర ఎంబీఏ